슈퍼주니어가 지금 이렇게 저희가 이렇게 반갑게 맞이하고 있습니다만 정말 대단한 그룹이라는 거를 레전드죠. 예, 저희가 한번 여러분들의 양력을 너무 많은데 간단하게 정말 간략하게만 저희가 일단 한국 최초 골든 레코드를 기록을 했고요. 그다음에 골든 레코드를 기록을 했고요. 그다음에 이게 말이 됩니까? 쏘리쏘리로 대만 차트 121주 연속 1위. 저거 진짜예요. 네. 저거 진짜예요. 네. 그리고 한국 그룹 최초, 진짜입니까? 뉴욕타임즈의 메인을 장식은. 그리고 아시아 최초 MTV 뮤직 어워드상을 수상을 했고요. 그리고 미국 킹 초이스 어워드의 한국인 최초로. 저거는 정말 대단한 상인데 미국의 10대들이 좋아하는 상인데 진짜? 그런 10대들이 우리 상이 된 거야. 역시 제가 잘못 듣고 있네요. 정말 누가 자꾸 동해? 막 이러는데? 뭐라도 하나 하려고. 아, 왜? 동의한 거예요? 저희가 네. 부대 안에서 네. 친구들하고 미안해서요. 좋은 게 있으면 이렇게 우와 이거를 저희는 키야 이렇게 했거든요. 야, 짬 빼. 여러분